หาปลา พ้อเห็ด ทีมงานบิดเซ็ตมื้อนี้บันเทิงคัก ปรับเปลี่ยนแผนการหากินแบบกะทันหัน จอดรถได้ แล่นเข้าข้างทาง เห็นเขาได้เห็ดออกมา ถิ่มฮอดแหพี่น้อง ไปพ้อเห็ดเผาะ หมู่ใหญ่ๆ ดอกกำลังงาม มันกะม่วนสุดยอดแล้วพี่น้อง มันขึ้นอยู่นำเห็ดที่เคยออกดอกเฒ่าๆ นะครับ ออนซอนบ้านเฮามื้อนี้ สวัสดีครับ ทีมงานบิดเซ็ต ตำพู้น ตำพี้ พูดพุ้น พูดพี้ มื้อนี้ เอาบรรยากาศการหาเห็ดแบบบ่ได้ตั้งใจ อุปกรณ์ก็บ่มีมาพร้อม ใส่มือแก่นหล่อน ควัดหาพี่น้อง ไปพ้อเห็ดหมู่ใหญ่ๆ แย่งกันเก็บ โอ้ย ม่วนคัก นี่ล่ะอีสานบ้านเฮา ฝนตกใหม่ หน่อไม้ไฟ เห็ดเผาะก็ได้เก็บ ช่วงนี้ราคาก็ดีเป็นตาหน่าย เห็ดดอกใหญ่ๆ แบบนี้ บอกเลยว่าแกงแซ่บแน่นอน แกงใส่หน่อไม้ไฟ หรือแกงใส่ผักติ้ว ก็แซ่บอีกแบบ หาอยู่หากินตามวิถีอีสานบ้านเฮานี่ล่ะ ปีแรกแหกหมาน หมายแรกของเฮา เห็ดกะเพิ่งออก บ่ทันหลายดอกพี่น้อง แต่ว่าก็พอได้เก็บ พอได้แกง ทางใดฝนตก ทางใดฝนเที่ยว ก็สิพอมีเห็ด พอได้เก็บอยู่ดอกเนาะ ทางผมนี่ฝนก็บ่คันมีดอก เห็ดที่ไปหามื้อนี้ เฮาก็ได้อยู่ทางอื่นพู้นล่ะ อีกประมาณสัก 2 อาทิตย์ ได้กระบุงหอบกะต่า พากันเข้าป่าพู้นล่ะ แตกสวดๆ วิถีอีสานคนบ้านเฮา มันเป็นจั่งซี้ตั่ว ช่วงนี้ก็เอาบรรยากาศแบบนี้ล่ะ มีพอให้มาเบิ่ง จักหน่อยเห็ดออกหลายๆ บ่แม่นประชุม บ่แม่นเอาบุญ เต็มป่าเต็มโคก กินข้าวในป่าในดอน ตื่นแต่ดึก ลุกแต่เช้า พากันไต่เห็ด จักเห็ดละโงก เห็ดเผิ้ง เจอเห็ดหมู่บักใหญ่อยู่ข้างคันแท ควัดแตกควัดแตน อุ้ย สะออนคัก อยากให้ทุกคนมาเห็น มาพ้อนำกัน แกงใส่น้ำอ่อนเจาะ สดหอมๆ แซ่บๆ ใส่น้ำปลาร้าสีนัวๆ แหน่จักหน่อย บุ้ย ใส่คำข้าวบักใหญ่ กินลงไปบาดนี้ เทิงเก็บเทิงถ่าย ครีเอเตอร์เฮา อุ้ย อยากให้มาเห็น อยากให้มาพ้อทุกคน นี่ล่ะ ให้ภาพบรรยายเลยครับ เริ่มต้นฤดูกาลก็สิมีแต่เห็ดเผาะหนังครับที่เกิดก่อน แกงอ่อนๆ แซ่บๆ ต่างกันจากเห็ดเผาะฝ้ายเด้อ เห็ดเผาะหนังแกงแนวใดก็แซ่บ บ่คือเห็ดเผาะฝ้าย เห็ดเผาะหนังล้างก็ง่าย เห็ดเผาะฝ้ายจักแม่นหยังแม่นหยัง ทั้งใยฝ้าย ทั้งดินทราย เห็ดเผาะหนังเฮานี่ล้างง่ายนะครับ ดอกเฒ่าดอกแก่ก็ยังกินได้ เฮ็ดได้หลากหลายเมนู บ่ว่าสิเป็นผัด บ่ว่าจะแกง ม่วนหลาย พากันเก็บเห็ดมื้อนี้ เว้าหยอกกันกับเอื้อย จักเป็นหยังเป็นหยัง คันหอนออกนี่คือ แลงนี้มากินแกงเห็ดนำกันเด้อครับ ควัดไปควัดมา ไปพ้อเห็ดอีก หมู่บักใหญ่หนึ่ง ก่อน อุ้ย เอา อุ้ย เอื้อยพี่ มันพ่นโหไปเรื่อยอยู่ มันแตก แตก มันแตก แตกเอง เออ เขา เสียงมันออกหลายมื้อแล้วนี่ เห็ดเผาะปี 69 นี่ก็มีดอกหนึ่ง เห็ดเผาะจ้ะ เห็ดเผาะ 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 ว้าย โอ้ย อ่อนๆ ซ้อนถืกมันจุคน จั่วบาดหนึ่งเอ้ย เบาๆ นี่ก็แม่นบ่นี่ แม่น ก็แม่น แม่น แม่น โอ้ย เบามือ เบามือ สุคน เห็ดเผาะปี 69 จ้า เห็ดเผาะปี 69 เบาๆ มือ ม่วนคัก ม่วน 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 อุ้ย นี่เอื้อย เห็ดเผาะปี 69 เว้ย สะออนแฮงอ่อนๆ งามๆ เลยจ้า อุ้ย นี่เด้ อุ้ย นี่ไง เห็ดเป็น ขาวโพลนเต็มดิน เป็นกำๆ อยู่พี่น้อง เป็นตาสะออน อู้ย อยากให้ทุกคนมาพ้อมาเห็นนำกัน ดอกใหญ่ๆ แบบนี้ หมู่เจ้าว่ามันสิแซ่บส่ำใด ช่วงนี้ราคาก็แรงแหน่จักหน่อย มันบ่พอสิได้ขายนำบ้านนำเมืองเขาดอกพี่น้อง ทีมงานเฮาหลายคน แค่ได้ส่ำนี้ก็ดีใจแล้ว เอาเมือแกงกิน เว้านัวหัวม่วน พูดคุยกันยามมื้อแลง นี่ล่ะอีสานบ้านเฮาก็แบ่งปันกันกินแบบนี้ ผลประกอบการมื้อนี้เป็นที่พอใจแฮงหลาย ถ้าเห็นแบบนี้ ถ้าพ้อแบบนี้อีก บอกเลยว่ารายได้เป็นกอบเป็นกำพู้นล่ะ ฤดูกาลแรก ราคาก็ล่อตาล่อใจแฮงคัก เอาเบิ่งมื้อแลงนี่มันสิเป็นแนวใด สิขายหรือว่าสิกิน สิตกลงปลงใจกัน สิลงโตกันบ่กับทีมงาน ส่วนมากทีมงานเฮาตาเป็นกอบเป็นกำ ก็คงสิได้แกงกินนำกันล่ะ เรื่องขายเอาไว้ทีหลังก่อน ของกินแซ่บ ของกินนัวแบบนี้ หมู่เฮาต้องกินก่อน ว้าย อุ้ย โทรศัพท์เนี่ย นี่มันเพิ่นตื่นเต้นคัก มือมาโจกมันเบาๆ มือแม่โคมันก็น่าสิได้เรื่อง ไม่ออก ตอนเฮาเล็บเฮาจนกุดเบิด อุ้ย เนี่ยเห็นบ่ มือ อ้าว ตายแล้ว เขาว่าอยู่นี่นวลๆ นี่ นี่ นวลๆ เออ เออ ส่งให้ครูอ้นเบิ่งนี่เด้อ เต็มๆ โอ้ย ว่ามือมึงหันสิออกแล้วเล็บหั่น มันม่วนเว้ย หินเด้นี่ หินน้ำ สิว่าเอื้อยเอาแนวมาห่มเล็บข่อยแน่ หมู่บ้านก็ว่าจกบ่ โอ้ย โทรศัพท์ก็ได้เหี่ย ภาพนี้สวย ภาพนี้แม่นเบิดนี่ เอามือสิกวาดเด้อ เอาถ่ายเด้อ อันแม่นบ่ แม่น ตัวนี้ก็น่าจะใช่ ดอกเดียวเถอะเลย อุ้ย นี่มีแต่เสื้อนิดหน่อยมัน เอื้อยเขาว่าเจนี่ขึ้นไปหัน บ่ น้ำมันไหลใส่เด้ ตาแม่นบ่ตะเดะ เขาบอกพ่อใหญ่หนูจกเหงาโต แต่บ่จกมันออกอยู่ดี โอ้ย กูคือปวดต้น กูต้นนี่กูกินกาแฟกูเนี่ย ตัวโดดไม่ไปได้ยินดอก นั่งคุยโทรศัพท์กูเลยตด ตดก็เหมือนกูบ่อยากดอก คุยกับผู้อื่นสิ เจ้าก็ตดเป็นสมอเอื้อย พวกงามๆนี่เด้ มันไหว ตวงดีอยู่บ่ ไปหาไต่อึ่งเนาะ